하나 나왔습니다. 이름하여 콘닭. 아낌없이 죄다 쏟아부은 옥수수에 사르르 녹아든 치즈, 그 속에 푹 파묻힌 그대 이름은 콘닭. 똑같은 모양 똑같은 통닭 맛에 질린 손님들 오늘 이 집으로 다 모였다. 뜨거워도 좋다. 닭에 쭉쭉 늘어나는 치즈를 털걸 말아 옥수수와 함께 얹어 먹으면 콘닭에 대한 짝사랑이 시작된단다. 더위에 지친 사람들 에어컨보다 시원한 맥주 한 잔에 담백한 콘닭 한 마리 뜯으면 한여름 열대야도 반가울 지경. 아 그래요? 내 말이 틀렸어? 맞다고? 인기 이 정도 되다 보니 단골 손님 칭찬이 이어진다. 해봤어요. 그릴에다가 너무 맛있어가지고 그랬는데 그 장작에서 나오는 그런 냄새가 베이지 않으니까 맛이 없더라고요. 향이 정말 좋아요. 만인의 연인 콘닭은 속부터 남다르다. 찹쌀, 인삼, 대추 등 영양 만점 6가지 재료로 아낌없이 속을 꽉꽉 채워주는 것이 포인트. 이렇게 탄생하는 양만 하루에 무려 150마리나 하던데 사실입니까? 야? 날씨가 더워지니까 시원한 맥주에 통닭 찾아주시는 분들이 좀 많아져가지고요. 예, 돈 좀 벌고 있습니다. 속 채웠으면 아랫집 윗집 사이좋게 열맞춰 참나무로 1시간 30분가량 구워주는데 굽는데도 법칙이 있다. 위층과 아래층 번갈아가며 구워야 육즙이 덜 빠지고 참나무 향이 고루 밴다는 사실. 하고 많은 나무 중에 왜 참나무래요? 참나무 화력이 세고 참나무 향이 은은하게 배어서 통닭이 맛있게 잘 구워지거든요. 닭을 반으로 가르면 닭고놈 참 잘 익었다. 뜨끈한 돌판 위에 엎드려 뻗쳐 식히면 소문 누룽지 등장하고 달콤한 옥수수 아낌없이 팍팍 더 팍팍 치즈까지 뿌려주면 국민 닭 요리 콘닭 완성이요. 젊은 손님들을 위해서 준비하게 됐는데요. 지금은 젊은 층뿐만 아니고 장년층들도 많이 좀 좋아하고 계세요. 통닭 나왔습니다. 참나무로 익혀서 기름기는 쭉 빼고 껍질은 바삭바삭 속은 쫄깃한 콘닭 대령이요. 담백한 치즈와 달콤한 옥수수가 입안에서 톡톡 터져. 딱 그 맛에 무아지경일세. 내 입에 안성맞춤인 닭 요리를 먹으니 좋아지는 기분에 애교도 자동 발사. 콘이랑 통닭이랑 같이 먹으니까 느끼할 것 같은데 그렇지 않고 굉장히 고소하고 맛있어요. 이 집 통닭 먹으면 좋아서 심장이 콩닥콩닥.